勿好意思啊，我想问问侬搿阿姐，搿上课个辰光呢，侬辣外头白相啥物事啊？没啥物事啊？好，搿蛮好啊。那我走了啊，再会再会。哎，啥个意思啊？勿要跟我转。好啊，搿勿转么就勿转咯。侬帮我讲呀，侬辣外头做啥事体啊？哎，侬被老师看见了？是吃香烟了，还是喝老酒了？哎，侪勿是啊。搿侪勿是，侬也勿帮我讲啊，搿真个勿好意思咯。再会再会，我真个吃早饭没事体做是勿啦？啊，搿外头介冷个，拨侬讲了介许多闲话了，侬也太勿上路了啊！再会再会再会。哎哟，侬帮忙嘞，勿要搞我了呀！哎，我就拨侬打声招呼呀，打个招呼就好了呀，谢谢侬了，好不啦？啊？好。侬作业没写啊？作业没写嘛？搿比吃香烟吃老酒还要难过了，是勿啦？搿侬下趟呢，就吃老酒吃香烟，搿对出来，哎，搿么搿派头真的老大个，是勿啦？搿作业没写嘛出来了，真的是太对个，是勿啦？好了，勿要看我了，手拿过来。做啥？介冷个天气嘛，那侬手拿过来嘛，拨侬暖一暖呀，是勿啦？真的是搞嘟嘟个。走。哎，去哪里去啊？搿侬勿要急了呀，侬随我去就好了呀。老师勿要管了，侬放心啦，伊勿会打侬个。打侬个辰光，我会帮侬个，好勿啦？好了好了，走，带侬吃老酒去。开个玩笑啦，我也勿会吃老酒啊。啥个叫吓死脱了啊？哎，我吃了个老酒，我委屈了，搿侬吓死脱了。哼，残酷啊！我真的好心好意啊，搿买个零食侪是我花钞票花出去的呀。搿侬，唉，搿我就稍微吃点眼老酒，委屈了，搿侬就吓死脱了。唉，难过得来呀。所以阿姐，转勿啦？转个闲话嘛跟牢我呀。要是勿要去闲话嘛，帮我讲一声，好勿啦啦？搿外头真的老冷啊！去个噻，去个没跟牢呀？慢得来是啊。哎，搿是哪里向？搿是学堂里个仓库呀。侬勿晓得啊？哦，搿没事体啊。侬放心，我拨侬打包票，迭个地方肯定是老安全的，好勿啦？来，吃，搿是我买的，搿薯片呀，这个巧克力呀，还有咖啡呀、奶糖啊，反正老多老多个，侬自家取好了，侪是侬要吃的。哎，味道哪能啊？还可以啊，搿蛮好啊。哎，侬今朝是勿是迟到了？我哪能晓得个？搿我看见侬了呀，进校门个辰光。是个呀，侬跑个老快个，我讲手抬起来呀，我讲，哎，侬好，侬转脱了，没看见我呀？谁个呢？
随后我就跟牢侬了呀。对呀，侬现在才晓得啊？啊？侬以为我真的是拨侬讲好碰着了，所以讲拨侬讲闲话啊？我老早就跟牢侬了呀。讲得来是啊，一天世界。嗯，哎，搿话了介许多闲话了，我好问侬两句伐？侬有男朋友伐？没啊。搿侬感觉我哪能啊？啊，就迭个意思嘛，也没别个意思啦。我就问一问嘛，问也勿好问了是伐？啊，还可以啊。搿还可以个闲话，如果我想做侬个男朋友个闲话，侬感觉呢？好了好了好了，拨侬搿能介样子闲话讲好了，就是侬好做我女朋友伐？老对勿起啊，反正我也就问一问，最好个闲话嘛，搿侬就答应我了。要是勿答应闲话，也没啥关系个是伐？开开玩笑嘛，侬就当我想打棒是伐啦？啊，现在我也勿好帮我讲啊，搿侬心里向有想法了伐？啊，有啊，搿好呀，没事体没事体，侬明朝后日侪好帮我讲啊。侬啥人啊？勿好意思啊，勿晓得搿是侬个地盘，搿阿拉就吃早饭嘛，勿好意思啊。侬啥意思啊？吃啥物事拨侬打假伐？啊？侬管我吃个是大饼油条，还是山珍海味啊？侪是侬爷吃个，好勿啦？真的，我怪着侬啊！侬今朝吃我一个耳光，好痛啊！我让侬呢，搿帮猪猡，侪吃3个耳光。对呀，我打下来是伐？侬勿去问一问，啊？搿只学堂里向，啥人勿认得我啊？啊？侬爷个名字啊？侬爷名叫殷小娟，听见了伐？晓得了是勿啦？晓得了还来此地做啥？再帮我转脱！是个，侬来侪死脱！听清爽了伐？一帮猪猡！啊，痛痛痛！哎哟，真的老痛个呀！我近1年呀，光是比现在勿一样了呀！光是人家多少人啊！我勿是一个男人闲话，我也哭起来了，我真的老残酷个。哎哟，轻一点，轻一点！搿帮赤佬真的是啊，哎哟，要命啊！所以讲，
所以讲侬现在好帮我讲了伐？我想做侬男朋友，侬好答应我伐？baby 啊，这支音频就要结束了，你喜不喜欢啊？如果喜欢的话，不要忘记关注我哦。哦，对了，小九有个 QQ 群哦，要不要加一下？加嘛，好不好？你加了吗？